రాజమౌళి ఫ్యాక్టరీ, కేర్ ఆఫ్ టాలీవుడ్. ఇక్కడ హీరోలు కాదు, హీరోలకు ముడి పదార్థాలు తయారు చేయబడును. ఒక ఇండియన్ మూవీ తీసి చరిత్రకెక్కాడంటూ వినబడే పొగడ్తలు మామూలే గాని రాజమౌళి సృష్టించిన అసలు చరిత్ర వేరే ఉంది. తెలుగు సినిమా ఇండస్ట్రీ అనగానే ఆ కొన్ని కుటుంబాలు మాత్రమే గుర్తుకొచ్చే రోజుల నుంచి కాస్త ఫేస్ టర్నింగ్ ఇచ్చుకున్న విషయాన్ని ఎవరైనా గుర్తించారా? నిన్నటి దాకా సాగిన 4 స్తంభాలాటకు ఫుల్ స్టాప్ పడ్డట్టేనా? జక్కన్న ఫ్యాక్టరీ టెక్నికల్ టాలెంట్కు అడ్డా కాబోతోందా? బాహుబలి 1000 కోట్లు దండుకున్నా దండుకోకపోయినా తెలుగు సినిమా పరిశ్రమ మీద రాజమౌళి వేసిన ముద్ర మాత్రం ఎప్పటికీ చెరిగిపోదు. అక్కినేని, నందమూరి, ఘట్టమనేని, దగ్గుబాటి ఇలా ఆ పేరు వెనక తోకల్ని మాత్రమే గుర్తుకు తెచ్చే టాలీవుడ్లో ఇప్పుడు కొత్తగా జక్కన్న ఫ్యామిలీ అంటూ ఒక కొత్త కుటుంబం మొలకెత్తింది. బాహుబలి ప్రీ రిలీజ్ అనబడే ఒకానొక అట్టహాసంలో ఒక్క సెలబ్రిటీ ఫ్యామిలీ వాసన కూడా లేకపోవడం రాజమౌళి సాధించిన అపూర్వ విజయం. దీన్ని కనుక ఒప్పుకోకపోతే అది ఖచ్చితంగా మన హిపోక్రసీయే. రాజమౌళి నాన్న విజేంద్ర ప్రసాద్, రాజమౌళి భార్య రమా రాజమౌళి, రాజమౌళి అన్నయ్య కీరవాణి భార్య శ్రీవల్లి కీరవాణి వరుసబెట్టి అందరూ జక్కన్నకు అయిన వాళ్లే. బాహుబలి నిర్మాణంలో ప్రధాన కూలీలుగా చెప్పుకుంటున్న ఈ ఉమ్మడి కుటుంబమే ఒక్కటిగా నిలబడి బాహుబలి అనబడే ఒకానొక అద్భుతాన్ని తయారు చేసుకుంది. తాను తీసే ఒక్కో సినిమాతో హీరో కటౌట్ సైజుల్ని పెంచుకుంటూ పోవడం రాజమౌళి స్పెషాలిటీ. హీరోయిజం అనే మాటకే కొత్త డెఫినేషన్స్ రాసి పెట్టుకున్న జక్కన్న గ్రాఫికల్ ఈగను ప్రధాన పాత్రధారిగా చేసి హిట్ కొట్టాడు. ఆ తర్వాత కమెడియన్ సునీల్ని మర్యాద రామన్న సైజుకి పెంచి అక్కడ తన హీరోయిక్ టాలెంట్ని రుజువు చేసుకున్నాడు. ఆ తర్వాత ప్రభాస్ అనే కుర్రాన్ని నమ్ముకుని బాహుబలి ప్రాజెక్టుకు టెంకాయ కొట్టుకున్నాడు. అప్పటి ఆ ప్రయత్నమే ఇప్పుడు తెలుగు సినిమాను ప్రపంచానికి కొత్తగా పరిచయం చేసింది. స్టార్ ఫ్యామిలీల నుంచి మాత్రమే పెద్ద సినిమాలు వస్తాయన్న ఒక రకమైన మొనాట్నీ నుంచి తెలుగు ప్రేక్షకుడిని బయటికి లాగిన ఘనత ఆ జక్కన్నకు మాత్రమే చెల్లింది. ఇక్కడ మనం కొత్తగా జిందాబాద్ కొట్టాల్సిన పనైతే లేదు. ఎందుకంటే ఇప్పుడు రాజమౌళి పేరే ఒక బ్రాండ్. రాజమౌళి తీసిన బాహుబలి ఒక చరిత్ర. రాజమౌళి ప్రాజెక్టుకు రాళ్లెత్తి రాజమౌళిని ఎవరెస్ట్ అంత ఎత్తుకు చేర్చిన రాజమౌళి కుటుంబం టాలీవుడ్లో చెరిగిపోని ఒక పచ్చబొట్టు.